అన్న ఈరోజు మీ ముందరికి ఆంధ్రప్రదేశ్ కడప జిల్లా దొవ్వూరు మండలం గుడిపాడు నుంచి ఒక ఐచర్ 480 అయితే మీ ముందుకైతే తీసుకురావడం జరిగిందినా. దీని మోడల్ వచ్చేసి 2013. దీని రేట్ వచ్చేసి 2,45,000 చెప్తా అన్న. ఎవరైనా ఇంట్రెస్ట్ ఉండే వాళ్ళు మెసేజ్ చేయండి నా. ఓనర్ నెంబర్ ఇచ్చాను, డైరెక్ట్ మాట్లాడి మీరే తీసుకోవచ్చు. దీని పూర్తి ఆర్సీ డీటెయిల్స్ కూడా ఫోటోలు పెట్టినారు, అవి కూడా వీడియోలు అప్లోడ్ చేయడం జరిగింది. చూసుకోండి నా, చూసి మాట్లాడండి. ఇంట్రెస్ట్ ఉండే వాళ్ళు మెసేజ్ చేయండి, ఓనర్ నెంబర్ ఇచ్చాను. అట్నే టైటిల్ చెక్ చేసుకొని మెసేజ్ చేయండి నా. బండి ఉంటే సేల్ అని ఉంటుంది, అమ్ముడు ఉంటే సోల్డ్ అవుట్ అని ఉంటుంది. అలాగనే మీరు కూడా ఏదైనా అమ్మాలనుకుంటే నా నెంబర్ ఉంటే వాట్సాప్కి లేకుంటే ఇన్స్టాగ్రామ్లో మెసేజ్ చేయండి నా. మీది కూడా ఇలాగనే వీడియో చేసి పోస్ట్ చేయబడుతుంది.